সাজদা সম্পর্কে যে আলোচনা আইস্যে কিতাব, সাজদায়ে তাহিয়া, সাজদায়ে তাআব্বুদি। হুজুর সৈয়দনা শেরে বাংলা সাব, হুজুরে ইমামুল আহলে সুন্নত, এই দেওয়ানে আজিজুল মাঝে লেইক্কে দে, সাজদাতুত তাহিয়া, যেবে তাজিমি সাজদা, হদে অনে দিত ফারিবা। মগর 10 জনর সামনে দুকা, 10 জন বেগ্গুন অনর ডইল্যা আশেকে ওলি ন, 10 জন বেগ্গুন অনর ডইল্যা মারফতি মানুষ ন। ইতে ব্যঙ্গ হতা হই, অইন্য মিক্কা বুঝিবো দে, ওই ওয়াবি অলর ডইল, ফল্লায় মাজারর সইদা গরের। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। প্রযোজনা ও পরিবেশনায় উল্লাস Islamic cassette products, royal plaza, দ্বিতীয় তলা, সিডিএ মার্কেট, আমতল, রিয়াজউদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01711263461। দেইক্কো না? বাস। বেহেস্ত ফাইবার লাই ইমান শর্ত, ইমান থাইলে আমল কবুল, ইমান থাইলে, ইমান ন থাইলে, ইয়ান বেইমান অলর কি শাস্তি অর দুনিয়াত, অনরা সব। এক বেইমানে হদ্দে, আমাদের সরকার ক্ষমতায় আসলে এদেশের মাজার সবগুলা লাইত্তে লাইত্তে ভেঙ্গে ফেলবো। হইয়ে না? এ বেডার ঠেকে আছে না? গেইয়ে গই। ফোঁসা ধইজ্জে তো। অলি আল্লাহ কি মরে না? আর আল্লাহর বন্ধুর শানত কেউ যদি বেয়াদবি গরে, আল্লাহ কি সইজ্য গরে না? ইয়ান হাদিসে কুদসি। ওবা, হাদিসে কুদসি। من عادى لي وليا فقد آذنته بالحرب। হনে কেউ যদি আঁর বন্ধুর শানত বেয়াদবি গরে, আঁই তার বিরুদ্ধে যুদ্ধ ডিক্লার গইল্লাম। আল্লাহ হদ্দে, আঁই তার বিরুদ্ধে কি গইল্লাম? যুদ্ধ ডিক্লার গইল্লাম। ঠেং ফোঁসা ধইজ্জে। এদ্দুর গেইয়ে। ইয়া ডাক্তরর হাছে আবার গেইয়ে। আরে বলে টনটনায় ঝনঝনায়। ডাক্তরে হইদে, আবার এক বিত উদ্দে হাডন ফরিবো। তো এক বিত উদ্দে হাডিয়েরে ডাক্তরে হদ্দে, হুজুর, অনত্তে এনগরি ঠেঙের ফোঁসর কা? আঁরা তো এডিল্যা রুগী আর ন ফাই। অইন্য সমত আঁরা কেউরে তুরা গরি বারাই হাডি ফেলাই দিলে, ইবা এদ্দুর লইয়েরে কবরত গেইয়ে গই, ভালা অইয়ে। অনর ইয়ান এগেছা ফোঁসর কা? অবুক, অনে কেন হনে কেয়ার লই বেয়াদবি গইজ্জো ফাল্লা। হনে আল্লাহ, ডাক্তরে হদ্দে, আল্লাহর অলির লই বেয়াদবি গইজ্জো ফাল্লা। ন মাতে। হদ্দে অনে যদি আবার আইয়ো, আঁরাত্তু উফায় নাই। আঁরা অনরে নুনর গুঁড়া দি হাডি ফেলাই দিয়ুম। হতা বুইজ্জো না? আল্লাহর অলির শাস্তি এডিল্যা। আঁরার এডে এই 28টা বছর আগে ফোয়ালে বাদি মসজিদর বাদি লেখি দিয়ে দে, মেডি দিয়েরে ওয়া। ফোয়ালে ওই দেবালর মধ্যে লেখি দিয়ে দে, নুরুন নবীর জুলুসে যোগ দিন, সফল করুন। ফোয়ালে লেখি দে। ওই এত তোর ফোয়া, ইস্কুলিয়া ফোয়া। ওই মিলাদুন নবীর মাস আইস্যে, লেখি দে, নুরুন নবীর জুলুসে যোগ দিন। তো ফারার মধ্যে সর্দার উগ্গা ন থাই নে? এই সর্দার মিক্কেরে আর সর্দার ন, কেউ ন মানে। ইতে জমাত গরে। ইয়ে ফারা কিন্তু সুন্নি। ইতে কিন্তু জমাত গরে। ফারা ইয়ে মাইজভান্ডারি ফারা। ইতে ঠেং দিয়েরে, ঠেং দিয়েরে ওই নুরুন নবী লেখি দিয়ে, বুঝাই দিয়ে। বুঝাই দিয়েরে হদ্দে, বেয়াদব। নুরুন নবী কত ওডা? মাটির নবী, মাটির নবী ওডা। ঠেঙে বুঝাই দিয়ে। ঠেঙে বুঝাই দিয়ে। ফোয়ালর ডরে কিছু ন হর, গুরা ফোয়া তো। ইতে উজু বানাই, উজু বানাই মসজিদ গলি। ঠিক দরজা। মসজিদর ভিতরে বারান্দা ফার অইয়ে নি, মসজিদর ন গলে দরজাত। আতিকে থাপ্পড় গরি বই। আওয়াজ অইয়ে। থাপ্পড় গরি বই। আবা, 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 বেগ্গুনে হদ্দে কি অইয়ে? হদ্দে আঁর ঠেং ছাড় গই দে, আঁর ঠেং ছাড় গই দে, আঁর ঠেং ছাড় গই দে। ওয়াল্লাহ, 1 মিনিটর ভিতরে হদ্দে, এই উজু বানাই মাত্র মসজিদ গলি দে। আঁর ঠেং ছাড় গই, আঁর ঠেং ছাড় গই, আঁর ঠেং ছাড় গই। বেগ্গুন আর কেন গরিবো? বেগ্গুনে ন জানে, ইতে যেত্তর বেয়াদবি গইজ্জে, বাদি ফোয়ালে হইত্তে দে। ইতারে ধরি ফরি, কি নমাজ ইতে জান যার গই বুলি হঅ। ঘরত লই গেল। ঘরত লই যাই। ডাক্তর আইনতে আইনতে এলাকার ডাক্তর বেগ্গুন শেষ, কে বেরাম ধরি ন ফারে। মেডিকেল লই যাও। মেডিকেল নিয়ে, মেডিকেলর ডাক্তর অক্কলে ফরীক্ষা নিরীক্ষা গরি হদ্দে, ইবার ঠেং হাডি ফেলান ফরিবো। গম মাইনষর ঠেং ইয়া হাট্টি। এদ্দুর ইন হাট্টি টাট্টি, খানি দুই খানি বেচি ফেলান ফইজ্জে। আর আঁরার এডে জবিন তো মহঙ্গা ন। রানীহাটর ইক্কে জবিন, বিলর মাঝে এহন 8 লাখ টিয়া বেচে দে, খানি 8 লাখ। এবার ডাক দিলে মাথা ধরিলে জবিন। আঁরার এডে তো গন্ডা 8 লাখ অই গিয়ে। আঁরার এডে একবারে অবস্থা। এ খানি দুখানি বেইচ্চে। আবার ফোঁছা ধইজ্জে। আবার গিয়ে আর দুখানি বেইচ্চে। এঙ্গত্তে এঙ্গত্তে তারে তিনবার কাইট্টে, ছখানি বেচা শেষ। অর্থাৎ বাউর দিনে যা ফাইয়্যে বেগ্গিন শেষ। এলা ইতে গুজুরি কাঁদি উডি হদ্দে, ভাই, আঁরে এক্কিনি মাইজভান্ডার দরবার শরীফ নিবি নি? আঁই বেয়াদবি গইজ্জি। আঁই বাইস্তার ন, আঁই মাইজভান্ডার। তে হদ্দে, এতদিন কা মাইজভান্ডার চিনর? তুই তো লাইত্তে এলি দে, তো নবী ন চিনস। ইয়াতে দে মাইজভান্ডার চিনর। আচ্ছা, চল। মাইজভান্ডার লই আইস্যি, জিয়ারত সিয়ারত গরা গিয়ে, মরি গিয়ে। মরি গিয়ে। মাইজভান্ডারে কোনোদিন কবুল গরিবো না। নবীর লয় বেয়াদবি গরে দে ইনরে মাইজভান্ডারে কবুল গরিবো না। খেয়াল গরি। তো এই লাইত্তে এর মাজার মাহফিলত দিতে আইজো বাঁচি আছে। কিন্তু বেইজ্জতির উঅর বেইজ্জতি, বেইজ্জতির উঅর। মিলাদুন্নবীর তবরুকর শুয়রর গোস্ত হইয়ে দে। ইনো বেইজ্জতির উঅর বেইজ্জতি, বেইজ্জতির উঅর বেইজ্জতি। যিনে ভূত, ভূত, বাঁশি বাজাই বাজাইয়েরে বইনফুতরে ইক্কে ইক্কে লই গিয়ে। ইনো উইত্তে উইত্তে বাইজ্জিতে বাইজ্জিতে মারি ফেলাইয়ে। বেইজ্জতির উঅর। কিয়া? মিলাদুন্নবীর তবরুকর শুয়রর গোস্ত হইস দে। মিলাদ কিয়ামর ফাখানা হইস দে। তো দুনিয়াত তোরার বেইজ্জতি দেখিলাম। কবরত পড়িলে বেইজ্জতি চলের। কিয়ামত পর্যন্ত কত বেইজ্জত। আখেরাতত তোরার বেইজ্জতি ইমানদার অক্কলে দেখিবো। এতল্লাই ভাই অক্কল, যার আমল যেদ্দুর অইয়ে, এদ্দুর আমল গইত্তে থাকো, আঁই আমল ন গইত্তো ন কই। ইমান্নান ধরি রাইক্কো। ইমান অইলদে নবীরে ভালোবাসন, নবীর শানত বেয়াদবি ন গরন। নবীর শানত, আল্লাহর অলি অক্কলর শানত বেয়াদবি, যেন অনরা হত ভাইগ্যিত্তে। মসজিদর ফাশে উগ্গা আল্লাহর অলি ফাইয়্যো। শুক্রবার দিন এলিয়েরে বেগ্গুনে বেরি গিরি জিয়ারত গইল্লে। আঁরার মা বাপ চৌদ্দ গুষ্টি, হদলর বাড়িত, চৌধুরীর বাড়িত, যেডে যেডে আছে, বেগ্গুনর রুহ রুহ যার, শুধু মাজারর গিরিয়েরে থিয়ান ফরেদ্দে। আর এই মসজিদটান মকবুল মসজিদ কিয়া? হুজুর আল্লামা শেরে বাংলা সাব হুজুর হইয়ে যে, যে সমস্ত মসজিদর ফাশে উগ্গা মাজার আছে আল্লাহর অলি, হদ্দে মসজিদ ইনর মাঝে দোয়া কবুল। যেন গরিবুল্লাহ সাব, যেন শাহ আমানত, এডিল্লা যেমন হইয়ে হুজুরে। অর্থাৎ যে সমস্ত মসজিদর ফাশে উগ্গা আল্লাহর অলির মাজার আছে, হদ্দে এই সমস্ত মসজিদ ইন অইন্য মসজিদত্তুন উত্তম, অইন্য মসজিদত্তুন উত্তম, ইনর মাঝে দোয়া কবুল অয়। তাহলে খতিব সাব উত্তম, মুসল্লি অল উত্তম। আর এই মসজিদটান, এই এলাকাত এত সুন্দর ডিজাইনর মসজিদ আর আছে না? ইন বেগ্গিন অলি আল্লাহর নজর ছাড়া আর কিছু ন। ইয়ান অলি আল্লাহ অলর নজর। তে এতল্লাই অলি আল্লাহ অলর ফাশে হামিশা থাকিবেন। সালাম দিবেন, জিয়ারত গরিবেন, ফরিয়াদ গরিবেন, "অ খোদা, তোঁয়ার মকবুল অলির দরবারত আইস্যি। আল্লাহ, তোঁয়ার অলির উসিলায় তুঁই আঁর দোয়া কবুল গরো।" ডাইরেক্ট অলি আল্লাহত্তু খুঁজিলে শিরিক অইতো ন। ইন অইলদে আবদে মাজুন। আল্লাহ এগুনরে বলে অর্ডার দি ফেলাইয়ে। তোঁয়ারার কাছে যে যিয়ান খুঁজো ইয়ান দি ফেলাইয়ো। যেহেতু তোঁয়ারার দঅন ইয়ান আঁর দিয়ন, তোঁয়ারার হঅন ইয়ান আঁর হঅন। বড় গরি হঅ সুবহানাল্লাহ। বুখারী শরীফর সহিহ হাদিস। আল্লাহর অলি অলর আত ইয়ান বলে আল্লাহর কুদরতর আত। আল্লাহর অলি অলর জবান ইয়ান বলে আল্লাহর কুদরতর জবান। তারপরও ইন অইলদে আহলে মারফতর কথা। এনে 10 জনর সামনে ন হইবেন। যারা অতীব অলি ভক্ত, মারফতি মানুষ, ইতারা অলি আল্লাহত্তু ডাইরেক্ট খুঁজিলে শিরিক অইতো। সাজিদা সম্পর্কে যে আলোচনা আইস্যে কিতাবত, সেজদায়ে তাহিয়া, সেজদায়ে তাআব্বুদি। হুজুর সৈয়দনা শেরে বাংলা সাব, হুজুরে ইমামুল আহলে সুন্নত। এই দেওয়ানে আজিজর মাঝে লেইক্কে দে, সাজদাতুত তাহিয়া, যেবা তাজিমি সজদা, হদে অনে দিত ফারিবা। মগর 10 জনর সামনে দুকা, 10 জন বেগ্গুন অনর ডইল্যা আশেকে ওলি ন, 10 জন বেগ্গুন অনর ডইল্যা মারফতি মানুষ ন। ইতে ব্যঙ্গ হতা হই, অইন্য মিক্কা বুঝিবো দে, ওই ওয়াবি অলর ডইল, ফল্লায় মাজারর সইদা গরের। এতল্লাই অনে যে সমত একা একি, অনে মারফতি মানুষ, অনত্তু ভক্তি লাইলে, অনে সজিদা দিল, ইবা সজিদা ন, ইবারে হদে খত, খত কা, আওয়াজ আনা, আত ঠেং এরি দিয়ে অনর কাছে সিলিন্ডার, ইয়ান হয় দে, সজিদা হয় দে, যেবার ভুতর তসবিহ আছে, যেবার ভুতর রুকু আছে, যেবার ভুতর কেবলা আছে, ইবার নাম সজিদা। অলি আল্লাহর কদমত হয়, চুম খাইলে, হোয়ালো বাজিলে ইবা সজিদা ন। তারফরে আহলে মারফত অলে এই 10 জনর সামনে ইন ন গরিবা, সাবধান থাকন ভালা। আঁই বুঝাই জানি না বাজান? ন জানি ভালা। অনে যিয়ান ভক্তি বুঝিবা না, আর জনে বুঝিবো না? 10 জনর সামনে না। তই ইন লইয়েরে বউত মুলই অলে নিজেরে এডাম দেখায়। ওডা এডাম দেখাইলে না, ফরির না মুলই।